안녕하세요. 제가 저번에 우리 크림이, 이 이름이 크림이거든요. 우리 크림이 그 후기 영상을 찍었잖아요. 오늘은 크림이 옷이 제가 만들었어요. 총 2벌을 만들었는데, 네, 잘 해주셨으면 좋겠어요. 안경을 나중에 또 구매할 생각이에요. 빵빵독 하면 안경 아니겠습니까? 빵빵독에 쓰는 안경. 네, 그러면 한번. 지금 옆에 강아지가 있어가지고 죄송합니다. 지금 강아지가 옆에 있어요. 이거는 동생이 커터칼 주워온 커터칼, 그 땅바닥 주워온 게 아니라 집에서 나중 골라지는 거 들고 온 거예요. 한번 그럼 뜯어보도록 할게요. 네, 일단 구성품은 이렇게 있는 것 같은데, 일단 제가 구매한 것들이 맞는지 일단 확인을 해봐야 하는데. 자, 이거는 짱구 자무채가 시킨 게 맞아요. 너무 귀엽지 않나요? 우리 크리미한테 잘 맞을 것 같아요. 모자도 있고요. 또 하나 제가 어피치 유튜브에 피치 아닙니까? 피치는 피치, 우리 피치 옷을 샀습니다. 이렇게 위에도 입을 수 있어요. 한번 착용샷을 보여드릴게요. 저 이렇게 크리미를 데리고 왔습니다. 크리미에게 먼저 짱구 잠옷을 입혀주도록 할게요. 자, 일단 여기 뒤에는 이렇게 돼 있어가지고 입힐 수가 있어요. 이렇게 입히는 건 그 올인님 출처입니다. 한번 입혀보도록 할게요. 일단 이렇게 입혀주었어요. 뭔가 좀 그런데 되게 귀엽잖아요. 귀여움 됐어요. 짠, 되게 귀엽게 짱구 잠옷. 그 다음은 복숭아. 여러분 이거 미쳤어요. 진짜 너무 귀엽지 않아요? 복숭아, 진짜 너무 귀여워요. 여러분도 이렇게 만들어서 옷까지 이렇게 귀엽게 요렇게럼 해주시면 진짜 이뻐요. 그러면 이상의 크림이 옷 후기였고요. 그러면 다음 영상에서 또 봬요. 안녕.